시청 여러분 안녕하십니까. 약초꾼 이태호입니다. 오늘은 살구시 기름에 대해서 말씀드리겠습니다. 살구시 기름은 행인이라 부르며 신농본초, 방약합편 등에는 성질이 따뜻하고 맛은 약간 달고 쓰다에 됐습니다. 쓴맛이 나는 약초는 염증을 치료하는 데 아주 탁월합니다. 그래서 고서에 보면은 진해 거담제로 많이 쓰고 기침, 가래, 천식을 치료하는데 맹약 중에 맹약이라고 이렇게 되어 있습니다. 제가 30년 전에 천식으로 무척 고생을 했습니다. 온갖 약을 다 써도 잘 낫지 않고 병원에서 또 치료가 잘 안 되더라고요. 그래서 누가 그 살구시 기름을 먹어봐라. 그러면 가래, 기침, 천식에는 아주 잘 낫는다는 이야기를 듣고 살구시 기름도 보통 살구시 기름이 아니고 독성을 뺀 법제된 살구시 기름을 먹어야 된다 하더라고요. 그래서 법제된 살구시 기름을 구해서 아침 저녁으로 소량 복용했더니 정말 거짓말처럼 깜짝같이 나왔습니다. 그래서 제가 상당히 놀랐습니다. 그래서 살구시 기름, 보통 시중에 돌아다니는 그 노란색 살구시 기름은 법제가 되지 않은 살구시 기름입니다. 살구시는 껍질에 약간의 독성이 있습니다. 이 독성을 빼내고 저만의 노하우로 그 독을 빼내면 이 갈색 색깔이 납니다. 그래서 이게 상당히 드셔보면 구수한 맛도 나고 상당히 먹기가 좋습니다. 그래서 법제된 살구시 기름을 드셔야 되고요. 노란색 살구시 기름은 독을 안 빼내기 때문에 피부 미용에만 사용이 가능합니다. 법제란 말은 한약에서 독을 제거한다는 그런 뜻입니다. 그래서 살구 이 과육 자체도 세계 장수촌에서 책에서 보면은 과육 건조시켜서 저장해서 장수식품으로 많이 드십니다. 그래서 또 그러고 이 살구가 피부 미용이 아주 탁월합니다. 그래서 옛날에 살구 비누도 많이 나왔죠. 그리고 이 살구시 기름을 구입하고자 원하는 분은 저한테 언제든지 전화 주세요. 제가 법제된 살구시 기름을 취급하고 있고요. 그리고 대체 의학을 제가 한 30여 년간 연구했기 때문에 어떠한 난치병도 저한테 문의해 주세요. 병원에서 잘 치료되지 않는 난치병, 불면증, 암, 천식, 역류성 식도염, 아토피 피부염, 건선, 모든 질병을 치료해본 저의 임상 경험이 있습니다. 그래서 누구든지 난치병으로 고시하는 분은 저한테 언제든지 전화 주세요. 대단히 감사합니다.